네, 안녕하세요. 오늘 엘드입니다. 오늘은 제가 프레디와 함께 생존기를 찍어볼 겁니다. 가볼까요? 우리 생존기 찍는 거야? 어디 갔어? 여기 있군. 가자. 나무 캐피가. 최대한 10개는 쳐야 될 것 같은데? 그러게. 일단 이걸로 나무 도끼를 만들어서 더 빨리 캐는 게 낫겠다. 도끼를 날 거야. 아, 저희 투맨이 썼는데 투맨이 안 쓰겠습니다. 이건 예비로. 누가 죽일 수도 있잖아요. 벌써 다 깼어? 10개? 여기 지금 도끼 만들어서 캐요. 저희가 생존기를 5편까지 찍을 겁니다. 잘 봐주세요. 아니, 저기 양이 보이는데 난이도 몇이에요? 난이도 껐습니다. 난이도 하나 정도. 쉬움 난이도 쉬움. 하나 켜서? 하는 거 아니야? 하나 켜, 하나. 됐어. 그래야 할 맛이. 이 정도? 하나. 자, 지금 닭을 잡았고요. 닭은 나눠 먹겠습니다. 아, 나눠는 못 먹지. 나는 못 먹으면. 아, 이거 컴퓨터에서는 양 잡으면 양고기 나오는데. 저기 양. 도끼 좀 많이 썼네. 몇 개 캤어? 나무? 노랑. 나 19. 나 15개. 진짜? 나무 10개만 딱 키면 되는데? 아, 그렇구나. 나 20개. 나무도 괜찮지? 이 나무도 쓸 수 있지. 작업대 설치했으니까. 네. 다 만들었는데. 그냥 하자 뭐. 됐다. 생각은 나고. 그때는 제가 선물 주겠습니다. 나무감. 땅을 타고 내려가. 땅을 타고 내려가. 중국 만들 수 있어. 횃불? 빠졌다. 내가 떨어진 거 없으면 진짜 동굴 같은 게 있어. 우리 작업대 버리지 뭐. 이제부터 치체 쓰지 맙시다. 여기 어차피 위에 석탄이 있습니다. 이거 동굴 아니야? 공기 좋은. 작업대 설치. 이쪽으로 가자. 작업대 설치. 이쪽으로 가자. 이 철발견. 횃불 2개. 하나? 내가 철이랑 횃불 따라냈어. 도끼는 나한테 주면 안 돼? 잠시만. 나 옆에 있는데. 시작. 저희가 지금 5분만 더 찍고 학원을 가야 돼요. 그 지긋지긋해. 다 생각이 똑같이. 주세요. 자, 캐겠습니다. 이건 하나 더 있는데? 어디? 손에? 그럼 와, 진짜 나쁘다. 고작 하나? 이제 여기 미안해. 올라가면 여러분도 생각이 다 똑같으시겠지만 학원은 쓰레기임. 여기 철이 없네? 프레디가 아직 스킨을 안 만들어서 여기 동물이 또 있어. 스킨이 하나가. 석탄. 야, 함정이야. 야, 나 못 들어가. 모래에 깔렸어. 응? 다행이다. 우리 근데 아까 그 석탄 캐고 왔나? 다는 안 캐는 나 캐고 올게. 여기 갈 수가 없는데? 그래?
그거 알아? 영상 많이 찍으면 용량 터져. 꿀꿀이가 없어지고 있어. 진짜? 물 때문에? 역시. 아 이거 안티 블루라이트 키면은 되는데 그 시청자들이 뭐 잘 안 볼 것 같아서 여기 나가봐. 따라왔어. 아 거기도 길이. 여기 눈물 있네. 또 있어? 가자. 어! 모르겠어. 여기 소품 있어. 결국 아, 에 저기 있어? 소금만 있네. 잠깐만. 잠깐만. 나 있는데? 어디 갔어? 오, 깜짝이야. 여기. 이제 여기 올라가자. 저 어때? 나 어떻게 나가지? 아, 잠깐만. 아우. 너 잘못됐으면 잘려 나 때렸다. 아, 괜찮아. 너 들고 오고. 나 팔도 주고. 저기 뒤에 소 2마리가 보이거든요 지금? 네. 빨리 잡아보세요. 코끼리는요? 아 고객님 잡아오면 줄게요. 네. 어디 있어요, 소가? 위에 올라가면 있어요. 저기! 소가 안 보인다. 아 여러분 죄송한데 지도 좀 오, 켜겠습니다. 저 소리. 여기 딱 이렇게 지도를 딱 켜면은 여기 잠시만 우리 위치가 지금 어디야? 아, 송아지인데? 살려줄까, 송아지는? 어딘가? 응, 살려줄까? 난 생명을 별로 소중하게 여기지 않지만 그냥 죽어. 죽였어. 잘했어. 근데, 소 한 번 없어. 아 그거 뭐냐 그 게임 저희가 마지막에 다이아 구해가지고 칼 만들어가지고 다이아 풀셋 입으면은 싸울 거거든요. 근데 풀셋은 모르는 것 같은데? 아 풀셋은 뭐지? 아 그냥 가빠 하나, 가빠. 갑바 하나라고. 아 먼저 만든 사람이 먼저 공격하기. 아, 안 돼. 그럼 죽잖아. 아 그래? 어. 아, 그렇구나. 죽는데. 뒤치하면 그거 하나 한 번 써서 고맙게 생각해. 알았어. 배고픔 달았어. 아, 고기가 3개 있는데 하나 올라가지고. 나는 구워 먹어야지. 아. 구운 다음에 바로 만들게. 근데 돌이 왜 이렇게 없는 거였지? 돌이 왜 하나밖에 없지? 엄청 많이 캔 거 같은데? 4개, 2개. 줘. 저희가 5분만 더 찍고 가겠습니다. 고기 먹을 뻔했다. 우리 16개 잡고. 뭐야? 왜? 응? 미안. 아 미안? 근데 이거 어떻게 나가지? 나 죽어. 병간이야? 방칸. 병간이야? 응. 이거 어떻게 나가? 내가 모르고 때리면 너 죽는 거지. 응. 그럼 그 템들은 내가 갖는 거지. 아니야, 네가 생각하는 그건 아니야. 알겠지? 나 나왔어. 야, 빨리 살렸어. 나도 튄다. 응. 죽었어. 내 아이템 먹어. 내 아이템 다 먹어. 다 먹으래. 응. 근데 왜 가져갔어? 그냥, 왜 가져갔어? 그냥, 왜? 그냥. 일 없이? 응.
안 돼, 이게. 나 따라와. 인기가 없어가지고. 바로. 여기 와. 내가 칼 줬지? 아우. 아니야, 난 때린 적 없어. 거기 있던 거 잡았어. 칼 줬으니까 국민아 타면 알아서 주게. 대충의 집을 만들게. 성인 없지만. 뭐야, 좀비. 좀비? 난 좀비가 안 나와. 죽여. 근데 왜 칼 내구도가 안 나지? 아, 몬스터 죽이는 거 안 돼? 그래? 뭘 피하지만. 나도 그걸 쓰고 빨리 와. 지금 물건에 빠져서 그 석탄 같은 게 있다. 막아놓는다. 알겠어. 오, 신기한 곳이 있어. 아, 신기한 곳에 아무것도 없어. 좋은 게 하나도 없어. 아, 크리퍼 발견. 아, 나 죽어야겠다. 나 왔어.